వరద ముంపు గ్రామాల్లో పర్యటిస్తూ హడావిడి చేస్తున్న చంద్రబాబు అయోధ్య లంక మర్రిమూల గ్రామానికి వెళ్లారు. అక్కడ ఓ మహిళతో వరద నీరు పట్టించిన టీడీపీ నేతలు ఆమె చేతుల మీదుగా ఇదే నీరు తాగుతున్నామంటూ చంద్రబాబుకు అందించారు. ఇక ఆ బాటిల్ చేతుల్లోకి తీసుకున్న చంద్రబాబు ప్రభుత్వంపై విమర్శలు గుప్పించారు. చాలా ఇప్పుడే ఇంటికి పోయాను, ఇల్లు పోయి చూశాను. మీ ఇళ్ళన్నీ కూడా పూర్తిగా తంచిపోయినాయి. ఇళ్ళకి నీళ్లు వచ్చాయి, గోడలు పడిపోయినాయి, బురద కడుక్కోవడానికి చాలు. వస్తువులన్నీ తంచిపోయినాయి కదా, అక్కడికి మొత్తం అనిపోయినాయి కదా, ఇల్లంతా బురదమైందా లేదా, కడగాలని ఎంత ఖర్చు అవుతుందో ఇంటికి. ఆ మాత్రం కూడా ఇంటికి లేకుండా 10,000 రూపాయలు ఇస్తే నిజంగానే అక్కడి ప్రజలు వరద నీరు తాగుతున్నారా అని సాక్షి ప్రతినిధి ఆరా తీయగా అసలు విషయం వెలుగులోకి వచ్చింది. తనకు టీడీపీ నాయకులు వాటర్ బాటిల్ ఇచ్చి చంద్రబాబుకు ఇవ్వమన్నారని అసలు సంగతి బయటపెట్టింది సదరు మహిళ. అన్ని సక్రంగానే అందాయండి. టిఫిన్ పొట్లాలు, భోజనం పొట్లాలు అన్నీ అంతున్నాయండి. మంచిలునండి. అలా ఎవరో ఇచ్చారండి, నేను అటుకలు ఇచ్చానండి, అంతేనండి. నాకు తెలియక అటుకలు ఇచ్చానండి. తప్పు అయిపోయిందండి. ఇదిలా ఉండగా వరదలతో నష్టపోయిన తమను ప్రభుత్వం అన్ని విధాలా ఆదుకుందని, అయితే టీడీపీ నేతలు తప్పుడు ప్రచారం చేస్తున్నారంటూ గ్రామస్తులు మండిపడుతున్నారు. 2 పూట్ల భోజనం సక్రంగా అందిందండి జనాలకే. వాటర్ కూడా ఫుల్ సప్లై చేయమండి. వరద బాధ్యతగా అసలు ఏ లోటు చేయలేదండి. అసలు చంద్రబాబు మాటలన్నీ అబద్ధాలండి. ముందు గోదావరి రాకముందే వర్షం వచ్చిన ముందు చెప్తున్నారండి. మాకు అప్రమత్తంగా ఉంటున్నాడు. మేము మాకు ఏమీ లేదు. జగన్ నుంచి మండలం రెవెన్యూ డిపార్ట్మెంటు, పోలీస్ డిపార్ట్మెంటు చక్కగా అందరూ బాగున్నాడు. వచ్చారండి, చాయపడ్డారు, అన్నీ బాగున్నాయండి. మంచిగా భోజనాలు అందించారండి. పొలం పేగలు అందించారండి, టిఫిన్ అందించారండి, వాటర్ మంచితో అందించారు, నామలు అందించారండి. మాకు ప్రభుత్వం చేస్తున్న కార్యక్రమాలను చూసి కడుపు మంటతో రగిలిపోయే చంద్రబాబు దిగజారుడు రాజకీయాలకు తెరలేపారు.